ปิ้น แล้วก็มา อ๋อ เทศแถม อ๋อ วัดลานเจริญแถม วัดพระธาตุดอยน้อยแถม เจ็ดลิ้นแถมเน่อ สี่วัดวันนี้ทำบุญทำตานโดยการขจัดความตระหนี่ถี่เหนียว มีเมตตาธรรมทุกคนตี้ตั้งใจ๋ ขอต้านเจ้าอยู่ว่ากำเน่อ ไหว้สาต้านเจ้า เจ้า สาธุ หลวงพ่อมานิต ฮอมบุญเนาะ ดอยสะเก็ดปุ้น เอา เจริญปอน กราบไหว้สาเจ้า ต้านพระครู อ้าว อันนี้อันแม่สำรวยก่ะ เจ้า แม่สำรวย ฟังแต่ แม่สำรวย เจ้า ฟังอันตี้วัดฝายหินนี่ก่ะ แม่สำรวย เจ้า ฟังตี้วัดฝายหินเนี่ยเจ้า แม่สำรวยบ้านใหม่เจริญ เจ้า ตี 3 อย่างนี้ก็ตื่นมาตึงวันละเจ้า โอ้ ได้ฟังกั๋นนี่เข้าท่าดีเหรอ เจ้า เข้าอกเข้าใจ๋ดีเนาะเจ้าเนาะ 5 โมงก็ไหลไปปุ้น แท้เจ้า โมทนาเน่อ เจ้า ฝนตกก่อเจ้า ตกตะวาหน้อย อ๋อ อันนี้ตกขนาดเมื่อคืน โอ้ ตั้งแต่เมื่อตี 3 มาเจ้า ปดโต้ ตกหลายห่าแล้วเจ้า จุ่มเย็นดี อ่ะ เถิงฤดูก๋านเปิ้น เจ้า เถิงฤดูเปิ้น กราบไหว้สาเจ้า สาธุ อันนี้แม่สำรวย อยู่เวียงป่าเป้าปุ้น ฟังคลื่นฝายหิน 104.5 เจริญปอน ไหว้สาต้านพระครู อ้าว ป้อบุญธรรม ครับ วันนี้ หูเปิ้ง โอ้ หูเปิ้ง เจ้ามาเนาะ ครับ เป๋นสิ่งมงคล เป๋นมงคลกับตั๋วเองต้านพระครูเนาะ ได้ฟังธรรมพระครู ธรรมะบรรยายก็เข้าใจ๋นะ คนเฮานี่ก็ ไอ้ก็มันก็มาฮู้วันเนี้ยเนาะ หลวง ต้านพระครู คนเฮาเวียนว่ายต๋ายเกิดอยู่อั้นเนาะ ต้านพระครูเนาะ สัตว์เกิดเป๋นคน คนเกิดเป๋นสัตว์ อย่างต้านพระครูได้อธิบายไปตะกี้นะครับ เดี๋ยวจะไปสร้างกรรมของใผของมันนะครับเนาะ ครับ พระพุทธเจ้าก็ชี้ตางหื้อว่า อันนี้ตางดี อันนี้ตางบ่ดีนะ นะครับเนาะ แล้วแต่ตั๋วเองจะไปตางไหนนะครับ เอ๊ะ วันนี้ป้อ ต้านป้อก็ยังมีกำถามนะ ด้วยแบบต้านป้อบุญธรรมเนี่ยก็ข้องใจ๋หยังก็อยากจะถามเนาะ ต้านพระครูนะครับ โอ้ เป๋นหยัง เนาะ ถามมา นะ ถามเนาะ คนเฮาเนาะ มันบ่เข้าใจ๋ก็คือถาม ว่ามาเลย ครับผม ถ้าสมมุติว่าบางคนเนี่ย มาเกิดมาเนี่ย โอ้ สร้างแต่บาปแต่กรรมเนาะ ต้านพระครูเนาะ นะครับ แต่บ่ได้สร้างคุณงามความดีหยังเยียะ แต่เมื่อใก้จะต๋ายมาแล้วก็มีคนบอกว่า คือว่าพุทโธเน่อ พุทโธเน่อ ธัมโมเน่อ สังโฆ ปะฏิจจัง ตี้เปิ้นเยียะนะ ต้านพระครูยกตั๋วอย่างเนาะ ถ้าถามว่าเปิ้นจะได้ไป ตี้เปิ้นบอกคือว่า ถ้าสมมุติพุทโธเอะ ว่ามันจะป๊นตี้กรรมตี้ตั๋วสร้างไว้เนี่ย แต่ทำไว้เนี่ย มันจะป๊นก่อ ต้านพระครูเนาะ นะครับ แต่อันนี้เป๋นปัญหา กำถามข้อตี้ 1 นะครับ แต่ข้อตี้ 2 แถมนะครับ ถ้าถามต้านพระครูว่า คนเฮาเนี่ยหลังจากต๋ายไปแล้ว หมายถึงวิญญาณออกจากร่างไปแล้ว จะได้เข้าต๊องไปเกิดได้ทันทีกาครับ ต้านพระครูเนาะ นะครับ หลวงป้อก็มีอันปัญหาสองข้อนะครับ จะได้ก็ถ้ามีเวลาอีกก็ต้านพระครูก็ขอตอบขึ้นในวิทยุด้วยนะครับเนาะ นะครับ อ้าว สาธุ เดี๋ยวก่อนนะ สาธุ ถ้าคำถามตี้ยัง เอ๊ะ ป้อพระครูได้ถาม ถ้าอันป้อบุญธรรมได้ถามไปได้บ่ฮู้หยังอีกก็ หลวงป้อก็ขอโต้ษขออภัย นะ ว่าหยังแหละ ไปว่าจะได้ ใผฮู้ถาม แต่ถ้าสมมุติว่าเป๋นกำถามตี้ดีมาก แล้วบางคนตี้เปิ้นบ่ฮู้ เปิ้นก็ได้ฟังได้ฮู้เข้าใจ๋อีก ดีครับ หลวงป้อก็ขออนุโมทนาสาธุโดยกับต้านพระครูเนาะนะครับเนาะ อ้าว ครับ สาธุ เจอกัน สถานการณ์ครับ โมทนา สายต่อไป 0998366322 อ่ะ เจริญปอน นมัสการเจ้าค่ะ อ้าว แม่เรนู ฟังอยู่ทุกวันแต่บ่ค่อยได้โทรเจ้าค่ะ แม่เรนูเนาะ เจ้าค่ะ แม่เรนูก้อนแก้ว มาแล้ว มาแล้ว เจ้าค่ะ เจ้าค่ะ ฟังชัดดีเนาะ แม่เรนูเนาะ เจ้าค่ะ ปะกั๋นวัดยางกวางวันนั้นเนาะ แม่เรนูเนาะ เจ้าค่ะ ตื่นเจ๊าตึงวันเนาะ แม่เรนู ตึงวันนั่นแหละ ตี 2 กว่าๆ ก็ตื่นน่ะ โอ้ ตี 2 ไป หลับนะ คนเฒ่าอะ ตื่นแล้วบ่ค่อยหลับละ เอาวิทยุเป๋นกู้ ไปอย่างเงี้ย ดีแล้ว ดีแล้ว สบายใจ๋ สบายใจ๋ดี เจ้าค่ะ อยู่ดีมีสุขเน่อ แม่เรนูเน่อ ดีมีสุข อ้าว 0998366322 แถมประมาณ 6 นาที ก่อนตี้จะนำเสนอเรื่องราวตี้ตั้งใจ๋ว่าจะเล่าต่อนี่ก็คงจะเป๋นก๋านตอบกำถามเหียก่อนเนาะ เอา มีเข้ามาญาติโยมจะอู้จะจ๋า แจ้งผลก๋านฮับฟัง อยู่ตี้ไหนตังใดก็ขอเจริญปอน 4 โมงกับ 25 นาที ตี 4 25 นาที อยู่ตวยกั๋นชั่วโมงเกิ่งแล้วนี่เนาะ เจริญปอน นมัสการเจ้า จากตังใด จากฮอดเจ้า อำเภอฮอด เจ้า โอ้ บ้านหยังฮะ บ้านตาลเจ้า บ้านตาล เจ้า โอ้ บ้านตาล ฟังคลื่นไหนนี่ อันเก้า อันหกแม่นนะ 91 กะ เจ้า 96 เจ้า 91 96 96 ดอยสุเตพกะ เจ้า โอ้ 96 พดไปบ้านตาลปู๊นก่อน เจ้า กระโดดข้ามไปปู๊นแต๊ เจ้า อัน เจ้า แม่แลงจั้งได้ยินวะ หึ ได้ยินก้าเมื่อเจ๊าก็ว่าเมื่อวันมีก่อ แม่แลงมีก่อ เมื่อวันก็มีเจ้า เออ เมื่อวันก็ได้ยิน เป๋นเตื้อ เจ้า เออ เจ้า มีทุกวันเจ้า เออ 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 ลูก มาถาม เออ เออ ว่า ถาม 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 อันตี้ว่าคนไต่โฮงนี่เนาะ เปิ้นบ่หื้อตาน ตานในวัด นั่น ตานในวัดแหมแล้ว แต่เดี๋ยวรอฟังในวิทยุเน่อ เจ้า เจ้าจะเอาสลากจุ เนาะ ตานเต๊อะ ก็เดี๋ยวจะอู้หื้อฟังเน่อ เจ้า โมทนา เออ เฮ้ย ต๋ายโหงต๋ายพาย หื้อตานในวัดแหมแล้ว เอ้า เจริญปอน สวัสดีเจ้า ตุ๊ลุงเจ้า จากตี้ไหน อ๋อ จากแม่แตเจ้า แม่แต แม่แต แม่แฝก แม่แฝกสันทรายกะ ก็ว่าสันดอยสะเก็ด เจ้า แม่แต แม่แฝกสันทรายเจ้า สมคิดเจ้า ว่าไปเลย อ๋อ ถามปัญหาก่อน ฟังชัดเจนดีเจ้า อ๋อ แจ้งผลก๋านฮับฟัง เจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า ลูกเจ้าเหมือนกั๋น เออ ดีแล้ว นอน ฟัง ดีเจ้า นอนฟัง นอนฟัง บ่ได้ตั้งหื้อเข้าเต๊อะกะ ฮะ บ่ได้ตั้งหื้อเข้าเต๊อะกะ โอ้ บ่ตั้งเต๊อะเจ้า เออ 6 โมงบ่กะตุ๊ลุง เออ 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 โมทนา จะไปเปิดวิทยุดังกะ มันสูนกั๋นน่ะ อดอัด อ๋อ อดอัด เจ้า อยู่ไก๋ เออ มันสูนกั๋น อ้าว เจริญปอน เจริญปอน สาธุเจ้า จากตังใด แม่ริมเจ้า แม่ริม เจ้า ฟังต้านตึงวันกู้เตื้อ ฟังตึงวัน กู้เตื้อนี้มันบ่ตันเปิ้น โอ้ โทรมาเลยก็บ่ตัน วันนี้โจคดี เออ เออ วันนี้สายว่างนักก็เลย เนี่ย มีเข้ามา โจคดีขนาด ต้านอธิบายได้ดี โอ้ แต่ฮู้นี่ว่า เออ ความผิดเล็กๆ น้อยๆ มันก็เป๋นบาปเป๋นกรรมเนาะ โอ้ แม่นกะ เศษกรรมเหรอ เพราะว่าโยม สำเร็จว่าถ้าแมงสาบมันอันนี้ก็เอาน้ำไปฉีด มันนึกถึงว่าเฮาเนี่ยก็ทำบ่ดี มันเป๋นอย่างใด เดี๋ยวนี้ก่ำลังจุดธูปอันในห้องพระว่า หนูมันเข้าไปในห้องพระว่า ขอเจ้าหนูทั้งหลาย ปาลูกปาเต้าออกไปอยู่ตางนอกบ้านเถอะ อันนี้มันบ้านคนเนี่ย โยมจุดแล้วโยมก็ออกมา มันหลั่นเข้าไปได้ยังไงเนาะ บวกไปขี้ไปเยี่ยวคนพระมัน นั่นกะ อัน วันนี้โยมจะไปปู๊น แต่ตังเวียงป่าเป้าปู๊นน่ะ อ๋อ ญาติมีตังปู๊นกะ อัน อดีตลูกสะใภ้อยู่แม่ขจาร เออ อันน่ะ แล้วก็หลาน หลานน้อยไปเข้าโรงเรียนเตียน โรงเรียนปัญญานุกูล เป๋นเด็กพิเศษอะ อ๋อ เออ ไปเยี่ยมหลาน ไปอยู่เวียงปู๊น วันตี้ต้านสาธิตนะ ตอนกู้โทรซึ่งได้ เออ โอนรอบๆ เออ เออ โอนเงินไว้เปิ้นแล้ว เออ ดีแล้วกะ อนุโมทนา บ่ได้ไป ต้านอู้นั่นน่ะ เลยโทรไป ได้ไปก็ร่วมบุญกับเปิ้นเนาะ ได้ไป ดี นี่ได้ไปอะ เพราะว่า มันมีภาระอยู่เนาะ เออ ก๋านเฮามีแต่ ไหนก็ขึ้นรถ ให้ขึ้นรถไฟ เออ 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 โอกาสต่อไปเนาะ เจ้า โยมก็ขออนุโมทนาบุญให้ท่าน บุญบารมีสูงเนาะ ท่านอู้อย่างชัดเจนเข้าใจ๋กู้อย่างเลย โอ้ ถ้ามีคนฟังอี้ก็ม่วนก่ะ โยมเข้าใจ๋ก็จื้นใจ๋ก่ะ เจ้า ฟัง ฟังตึงกู้เตื้อเลย ดี โยมจะตื่นสักตี 1 ป๋ายกู้เตื้อ โอ้ ดีละ ดีละ แล้วนี่ไปเฮียนกับหลวงพ่อวิริยังเนาะ เออ ถ้ามาเอาไอ้ตื่นตี 1 ป๋ายแล้วก็เดินจงกรม นั่งสมาธิ เกยแล้วเหรอ แต่วันนี้บ่ได้เดินจงกรมเนี่ย เอามาเก็บเสื้อผ้าจะไปบริจาควันนี้ อ๋อ ทำไป ทำไป เลยเข้าไปเก็บเสื้อผ้า ดี ไหว้มาจะฟัง เปิ้นว่าบริจาคเป๋นวันสุดท้ายตี้ตาแป ฟัง เออ ดีก่ะ เอาไปฮอมเปิ้น เจ้า ดีแล้ว เสื้อผ้าดีนะ บ่ใจ้ของบ่ดีนะ โอ้ ดีแล้ว เสื้อผ้าดีๆ ทั้งนั้นเจ้า จ้วยกั๋น จ้วยกั๋น เพราะเฮาอายุนักแล้ว บ่ได้ใจ๊ของนี้เนาะ แต่ฟังท่านแล้วจับใจ๋แล้ว กำเล็กกำน้อย เฮาก็ วันน้อยๆ เฮาทำอย่างเฮาก็บ่ฮู้เนาะ นั่นน่ะ ก็หมั่นปฏิบัติความดีไปเนาะ เจ้า แล้วขอขมากรรมเนาะ เออ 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 โยมว่าขอขมากรรม เพราะอดีตชาติทำอย่าง ขอมันตอนนักเป๋นเฮาไอ้เนาะ กราบขอบพระคุณท่านอย่างสูง สาธุ สาธุ อยู่ดีมีสุข ครับ ต่อไป เอาสายสุดท้าย 4 โมงเกิ่ง ไหว้สา เจริญพร ครับ อ้าว ว่าจาใด อ๋อ ไม่หนองหอยครับ เอาว่าไปเลย อ๋อ ให้กำลังใจอันท่านพระครูนะครับเนอะ ฟังตึงวัน ลูกเจ้าจะใส่บาตรให้แม่ จะใส่บาตรให้แม่ที่หน้าบ้านนี่ครับ ดีแล้ว อนุโมทนา ครับ ไหว้สานะครับ อยู่ดีมีสุข เอาละ ขออนุญาตพักสายเอาไว้เต้าอี้ก่อน ญาติโยมท่านผู้ฟัง เอาละ ทวนสายได้เหียแปดเนาะ ได้แปดสายก็มี นึ่ง หลวงพ่อมณิษฐ์ ดอยสะเก็ด โอ้ วันนี้เปิ้นจะมาแอ่วหา 60 กว่าชีวิตว่ะ โอ้ ขอบคุณเนอะ หลวงพ่อมณิษฐ์ แล้วก็อนุโมทนากับศรัทธาตี้จะมาตวยตุ๊ลุงเปิ้นตวย วันนี้ก็ตี้วัดพระธาตุเจ้าศรีจอมตองก็วันสุดท้าย งานทำบุญอายุวัฒนมงคลพระเดชพระคุณหลวงปู่พระพรหมมงคล จ๊างนี่เปิ้นป่อยไปตะวาแล้วเนอะ ตะวาแล้วกะ จ๊างนะ เปิ้นเอาไปอมก๋อยปู๊นแล้ว แต่เฮาก็ไปร่วมกับเปิ้นน่ะนะ ไปร่วมบุญกับเปิ้นน่ะ สายตี้สองแม่สำรวย ใหม่เจริญ สายตี้สามป้อบุญธรรม หมู่เปิ้ง สายตี้สี่แม่เรนู สายตี้ห้าบ้านต๋านฮอด มีกำถามก็ป้อบุญธรรมกับบ้านต๋านฮอดนี่ สายตี้หกแม่แต แม่แฝกสันทราย สายตี้เจ็ดแม่ริม สายสุดท้ายนี่ก็ใหม่หนองหอย มีกำถามเข้ามา ตอบกำถามของป้อบุญธรรมก่อน ป้อบุญธรรมถามกำถามแรกว่า คนตี้ทำบ่ดี ทำบาปทำกรรมมาตลอด ใก้จะดับจิต ใก้จะต๋าย เอาง่ายๆ เนาะ ใก้จะเสี้ยงลมเนี่ย คนก็ไปสอนไปบอกหื้อพุทโธ พุทโธเนอะว่า จะไปอย่างใด อันนี้ก็แล้วแต่อาจิณกรรม อาจิณกรรมคือกรรมตี้ทำไว้เป๋นประจ๋ำอะ ตั๋วเก่าเกยเยียะเกยทำอะหยังเป๋นประจ๋ำ อุปมาง่ายๆ นะ อุปมาง่ายๆ เหมือนนักเรียน นักเรียนไปเฮียนหนังสือเนี่ย บ่กองตั้งใจ๋เฮียนตั้งแต่ชั่วโมงแรกเนี่ย เถิงเวลาไปสอบไล่ สอบปิดเทอมนี่ บ่อิดแล้วโล เพราะว่าสะสมความฮู้มา ตั้งใจ๋เฮียนตั้งแต่ชั่วโมงแรกละ เถิงเวลาสอบก็ โอ้ บรรจุข้อมูลไว้เต๋มตี้ละ บ่ต้องมาอดต๋าหลับขับต๋านอนอ่านหนังสือ ข้ามวันข้ามคืนอะ แต่นักเรียนแถมคนนึ่ง เวลาครูสอนเนาะ บ่ตั้งใจ๋เฮียน เอาซอกขว้างหัวกั๋น เล่นกับโทรศัพท์ ผ่อไปนอกป่องหน้าต่าง ไปอยู่หลังห้องบ่เฮียน เถิงเวลาใก้จะสอบมาบ่ฮู้เรื่อง เมื่อบ่ฮู้เรื่องก็ต้องเฮ่งอ่านหนังสือแหละ จะสอบวันพูกวันฮือก็อดต๋าหลับขับต๋านอน อ่านหนังสือข้ามวันข้ามคืน ต๋าปอจ๋ำ เถิงเวลาจะสอบมาบ่ฮู้เรื่อง สมองบ่ได้พักผ่อน แต่คนตี้เปิ้นตั้งใจ๋เฮียนเนี่ย เถิงเวลาใก้จะสอบมาสมองเปิ้นโล่ง เปิ้นโปร่ง เหมือนเดียวกั๋นอย่างเฮาต้านตังหลาย ถ้าเฮาทำ เฮาจะไปรอเอาสุดท้ายเหมือนนักเรียนตี้ใก้จะสอบน่ะ มันเอาบ่ตัน จะไปพุทโธ พุทโธ มันเอาบ่ตันนะ จิตตั๋วนั้นบ่ใจ้ว่ามันจะมาบุ้มเดียว ว่ามันต้องมีตั๋วสะสม คืออาจิณกรรมตี้เฮาทำไว้เป๋นประจ๋ำ อาจิณคือทำเป๋นประจ๋ำอะ เปิ้นจะส่งผลมาเป๋นกรรมนิมิต กรรมตี้เฮาทำไว้น่ะ บ่ว่ากรรมดีกรรมชั่ว แต่ในกำถามของป้อบุญธรรมคือคนทำบ่ดี กรรมนิมิตตั๋วนี้คือกรรมบ่ดีเนี่ย มันจะส่งผลทำหื้อใจ๋เศร้าหมอง ถ้าใจ๋เศร้าหมองก็ไปลงตี้ทุคติ ถ้าจิตใจ๋ผ่องใส จิตใจ๋ดี จิตใจ๋แจ่มใสก็ไปสู่สุคติ ถามว่าต๋อนนั้นจะฮู้ว่า พระพุทธ พระธรรม พระสงฆ์จะฮู้ว่า จะฮู้บาปบุญคุณโทษก่อ ญาติโยมก็ลองนึกออกอะ เหมือนนักเรียนอะ นึกข้อสอบบ่ได้ ก็ทำข้อสอบบ่ได้อะ พุทโธแปลว่าหยัง ธัมโมแปลว่าหยัง สังโฆแปลว่าหยัง จิตบ่ฮู้ คนเฮานี่เวลา ขอโทษนะ ใก้จะต๋าย บ่ใจ้นับได้นับไปสอนนะ บางทีเหมือนคนไข้ตี้บ่ฮับยานะ มันต้านยานะ เออ เฮาไปสอนเขามันทรมานนะ บางคนมันบ่ฮับนะ ธรรมะนี่ บ่ใจ้นับได้ โอ้ อี่แม่จะไปละ อี่ป้อจะไป เปิ้นบ่ทำบุญหยังสักเตื้อ วัดบ่เข้า พระเจ้าบ่ไหว้ จะต๋ายเอาธรรมไปไหว้ เอาธรรมไปเตสน์นะ มันต้านนะ มันต้านนะ จิตดวงนั้นมันต้าน มันบ่ฮับ เหมือนคนไข้บ่ฮับยา คนเฮาก็เหมือนเดียวกั๋น ใก้จะต๋ายจะไปนับได้นับเอาธรรมไปเตสน์ เฮาต้องผ่อแนวตางของเปิ้น ถ้าเป๋นภาษาละอ่อนสมัยใหม่ เป๋นเฟซบุ๊ก เป๋นโปรไฟล์ โปรไฟล์ เขาว่า มันเป๋นใยโปรไฟล์ต้าน ก็คือประวัติเปิ้นน่ะ เบื้องหลังเปิ้น เบื้องลึกเปิ้น ว่าเปิ้นเกยชอบทำบุญ เปิ้นไปกิ๋นไปตาน แต่ถ้าคนตี้ชอบทำบุญ เกยไปกิ๋นไปตาน เกยไหว้พระสวดมนต์นี่ มีคนไปสะกิดนี่ ไปได้ก่ะ ไปได้ แต่นี่เฮาจะเอาเปิ้นขึ้นขั้นไดเนี่ย ยู้ก้นขึ้นน่ะ จะลุยลงติ๊กๆ นี่นะ บ่ถ้าไปเยียะละ ป่อยหื้อเปิ้นไปอย่างนั้นน่ะ บางทีก็หวังดีแต๊ เนี่ย จะมาสุดท้ายจะมาง่อมใจ๋เนี่ย โอ้ เสียดายแต๊ เมื่อเฮาดีดัก เฮาเยียะบ่ทำแต๊อะ ผลสุดท้ายมาหื้อคนอื่นได้สอน อันนี้เฮาก็บ่ว่าเปิ้นนะ อันนั้นสุดท้าย แต่ว่าสอนคนอยู่นี่ คนตี้เฮาฮู้กั๋นดี คนตี้เฮาฟัง เฮาทำคนเดียวก่ะ พุทโธเฮาว่าคนเดียว บ่ถ้าใผมาสอนแล้ว ว่าคนเดียวเลย พุทโธ อะระหัง สัมมาสัมพุทโธ ไหว้ไป อิติปิโส สวากขาโต ไหว้เมื่อเฮามีสติสัมปชัญญะ เมื่อเฮาฮู้นี่ เนี่ย เฮาจะไปรอหื้อเขามาพุทโธ พุทโธ สุดท้ายนี่ เออ ญาติโยม เฮือมันฮั่วแล้วอะ เฮือมันฮั่วแล้วอะ ศรัทธาญาติโยมตังหลาย เยียะบ่ได้แล้ว เออ ถ้าจิตใจ๋เศร้าหมอง ก็ไปทุคติ ถ้าจิตใจ๋ผ่องใสไปสู่สุคติ อันนี้ก็แล้วแต่บุญแต่กรรมเปิ้นนะ อาตมาจะฟันธงว่าจะไปอย่างอั้นจะไปอี้มันบ่ฮู้ อันนี้ก็แล้วแต่บุญแต่กรรมนะ เพียงแต่แนะนำไว้ว่ามันต้องเป๋นอย่างเงี้ย เป๋นอย่างใด ก็คือว่าเฮาคนอยู่นี่เฮาไหว้คนเดียว เฮาว่าคนเดียว บ่ต้องหื้อใผมาสอนเฮาแล้วต๋อนนั้น เพราะว่าเฮาบันทึกข้อมูลไว้แล้ว ทำเป๋นอาจิณอยู่แล้ว แต่ถ้าทำบาปทำกรรมมาตลอด บ่เกยทำบุญสักเตื้อนี่ มันจะไปนึกออกจะใด อย่างเฮาอะ เออ เกยไปตานวัดนั่นก็หลับต๋านึกออกเลย หน้าตุ๊เจ้าหลวง วิหารเป๋นจะใด ศาลาเป๋นจะใด พระเจ้าเป๋นจะใด แต่ถ้าเฮาบ่เกยไปทำสักเตื้อ นึกบ่ออก นึกเถิงบุญกิ๋นบุญตานเน่อ นึกบ่ออกอะ เอาหยังมานึกอะ มันนึกบ่ออกว่าเพราะข้อมูลบ่ได้บันทึก เมื่อบ่ได้บันทึกก็ต้องนึกบ่ออก ทำแต่บาปก็นึกแต่บาป เต้าอั้นน่ะออกละ พุทโธ พุทโธ จิ้นโง่ จิ้นโง่อยู่หั้นน่ะ เนาะ เออ เอา กำถามต่อไปของป้อบุญธรรม ต๋ายไปแล้วเนี่ย จะไปเข้าต๊องเลยบ่ ว่า เออ อันนี้ก็ตอบฟันธงบ่ได้ แล้วแต่กรรมเปิ้น บางคนก็ต๋ายไปเกิด ต๋ายไปเกิดเลย ก็แน่นอนว่าเกิด แต่ว่าจะไปเกิดภพใดภูมิใดนี่ก่า บ่ใจ้ว่าต๋ายแล้วจะไปเข้าต๊องเลย มันบ่ใจ้เป๋นอย่างอั้น กู้คนต้องไปใจ๊กรรมใจ๊เวร สะพ่องก็มันเกิดก็เกิด ไปเกิดตี้เป๋นเดรัจฉานก็ เดรัจฉานก็มีตี้เกิดหลายตี้ลอ เกิดจากไข่ เกิดจากไข่ เกิดจากครรภ์ เกิดจากเถ้าไคล แล้วก็เกิดโอปปาติกะผุดขึ้นเลย อย่างเตวดาตังหลาย ผุดขึ้นมาเลย เกิดจากไข่ บางก็ไปอยู่ในไข่ ไข่ก็ยังไข่มด ไข่แมง ไข่ไก่ ไข่เป็ด ป๋าบางตั๋ว กบบางตั๋ว อย่างหมู่เนี้ย หมู่นี้ไข่ประเภทไข่ เกิดจากไข่ เกิดในครรภ์ ก็อย่างมนุษย์เฮาเนี่ยเกิดในครรภ์เป๋นตั๋ว อย่างงัวอย่างควายนี่ บ่ได้เป๋นไข่ แต่ว่าเกิดเป๋นครรภ์ เกิดในครรภ์ เกิดจากเถ้าไคลก็บูบรรดาเชื้อโรค สิ่งสกปรกตังหลาย เกิดจากสิ่งสกปรกเชื้อโรคเถ้าไคล แต่โอปปาติกะนี่ก็ผุดขึ้นมาเลย เหตุนี้แนวตางของก๋านเกิดนี่มีเจ็ดตางตวยกั๋นเน่อ นะ คนเฮานี่เกิดมาก็ต้องต๋ายกู้คน แต่ก่อนต๋ายนี่ เฮาก็จะต้องฮู้จักเส้นตางของจีวิตของเฮาเสียก่อน คนเฮาเกิดมาในโลกนี้ เมื่อต๋ายทำลายขันธ์แล้วก็ต้องไปตางเจ็ดเส้นนี่นะ เอ้า เจ็ดเส้นนี่มีหยังพ่องเนาะ เถิงวันนี้เฮาเดินตางก็มีสี่แยกสามแยก อันนี้มีเจ็ดเส้นก่อน หื้อเฮาไป เฮามายืนตั๊ดก๋างนี่ เฮาเลือกไปได้ ถ้าจะไปนิพพานก็ต้องเจริญสติปัฏฐาน เจริญวิปัสสนากรรมฐาน แน่นอน ครูบาอาจ๋ารย์เปิ้นได้รับรอง จะไปนิพพานต้องเจริญสติปัฏฐานสี่ เจริญวิปัสสนากรรมฐาน ถ้าจะไปพรหมโลก พรหมโลกนี่ไปด้วยอำนาจฌาน หมู่บรรดาฤๅษีตังหลาย เปิ้นก็ไปพรหมโลกปู๊นน่ะ อันนี้เปิ้นเจริญสมถกรรมฐาน ได้บรรลุปฐมฌาน ได้ไปพรหมโลก ถ้าจะไปเป๋นเตวดาอยู่บนสวรรค์ เนี่ย อยู่บนสวรรค์ก็จะต้องสร้างกุศล ฮักษาศีล หมั่นฟังธรรม สร้างโบสถ์วิหาร ตอดผ้าป่ากฐิน เหมือนอย่างมาฆมานพอะ เหมือนอย่างธรรมิกะอุบาสกอะ อันนี้ไปบนสวรรค์อะ จะต๋ายเตวดามาเจิญไปเลยอะ ธรรมิกะอุบาสกอะ ปอจะดับจิตหั้นแล้ว เตวดาจะเอาไปเป๋นเจ้าหมู่ จะเอาไปอยู่ตวย คนดีใผก็ตึงใค่ได้ ธรรมิกะอุบาสกนี่ทำบุญตลอด เถิงเวลาจะดับจิต เตวดาแต่ละจั๊นละจั๊นเอาราชรถมาเลย มาเจิญไปอยู่ตวย อันนี้เฮาจะต้องสร้างกุศลไปบนสวรรค์ ถ้าจะได้มาเป๋นมนุษย์ อันนี้ก็ต้องมีศีลห้าเป๋นเบื้องต้น ฮักษาศีลห้าโดยสมบูรณ์ กุ้มก่อวันนึ่งเนี่ย แต่ว่าวันศีลกับวันนี้แหมเจ๊าอะ กุ้มก่อ ถ้าเอาไปโพ้เหียก็ บ่ได้อะ เฮาต้องฮักษากุศลกรรมบทตึง 10 อย่างตวย แถมอันนึ่ง ไปเป๋นเดรัจฉาน อย่างตี้บอกตะเกีย เป๋นเดรัจฉานด้วยอำนาจโมหะหลง อย่างพระติสสะหลงจีวร เปิ้นเอาจีวรมาตานหื้อหลงจีวร ต๋ายไป ไปเป๋นเลน ไปเป๋นเลนติดจีวร มีอายุ 7 วัน เอาจีวรไปตาก ไปเกาะตี้จีวรน่ะ ตุ๊เจ้าพระสงฆ์ต๋นไหน โอ้ อันนี้จีวรใผนี่งามใค่ได้ หมายจะไปล่อนจีวร พุทธเจ้าว่า โอ้ เจ้าของเขาอยู่หั้นเน่อ โอ้ ไปมีใผเจ้าของก็ตากนี่ได้เป๋น 5-6 วัน โอ้ ป๊น 7 วันก่อน บอกกองป๊น 7 วันแล้วก็เลนตั๋วนี้ก็ต๋าย พระติสสะนี่คือหลงโมหะ หลงทรัพย์สมบัติก็ยังจะเข้ หลงสมบัติก็ต๋ายไปเป๋นจะเข้ ไปบอกหื้อเปิ้นว่า ข้าฝังสมบัติไว้นี่ จ้วยขุดเอาไปตานกำ เนี่ย ได้ว่ายน้ำไปอะ ว่ายไปบ่ฮอด ต๋ายก๋างตาง ขอหื้อเปิ้นเอาเขียน เขียนใส่ผ้าไปก็ปอใจ๋ละ เนี่ย อันนี้หลง เป๋นเปรตอสุรกายนี่ความโลภหวงทรัพย์สมบัติ ไปนรกตางเส้นเดียวตี้เจ็ดคือโทสะ นะ อันนี้เมื่อเฮาฮู้ตางเดินอย่างอี้แล้ว เฮาก็ต้องเลือกเหมือนแผนตี้เนาะ เอาแผนตี้มากางเลย บ่าเดี่ยวนี้เฮาสามารถตรวจ จะไปตางใด จะเลี้ยวซ้ายเลี้ยวขวาเลือกได้เลย สามารถตรวจดูว่าเฮาจะไปตางไหน ถ้าใค่ไปหม้อนรก ใค่เป๋นเปรต ใค่เป๋นอสุรกาย ใค่เป๋นเดรัจฉาน ก็หื้อสร้างโมหะ โทสะ โมหะ โทสะไว้นักๆ หื้อมีโลภะ โทสะ โมหะนี่ได้ไปแน่นอนอะ เออ รับประกันไว้หื้อนรก เปรต อสุรกาย เดรัจฉาน ถ้าใค่ขึ้นสวรรค์ก็หมั่นทำบุญสร้างกุศล ทำความดีไว้หื้อนัก ตานศีลภาวนาอย่าละ ถ้าต้องก๋านจะไปเกิดบนพรหมก็เจริญสมถกรรมฐาน ถ้าจะเข้านิพพานวิปัสสนาอย่างเดียว อย่าประมาท อย่านิ่งนอนใจ อายุเฮานี่มีแต่ว่าจะน้อยไปน้อยไปเนาะ เออ คงจะอธิบายบ่ตันแล้วก้านี่ ว่าจะเอาเรื่องพุทธเจ้าชนะมาร เดี๋ยวไปฟังตี้ 104.5 เนาะ ตี 5 ก็เดี๋ยวจะไปเล่าตี้ปู๊นเอาเนาะ เนาะ ญาติโยมเนาะ เดี๋ยวไปฟังตี้วัดฝายหิน ส่วนตางเวียงป่าเป้าก็ 90.0 91 อยู่ตี้เก่า ได้เปรียบเปิ้นหน้อย 91 ตอบกำถามต่อไป ก็เดี๋ยวก็เกียมวางสายแหมรอบเนาะ เอาวางสายแหม 15 นาที ก็เดี๋ยวฮั้งเวลาหื้อต้านมหาวิษณุ จารุธรรมโม เปิ้นได้สวดมนต์ คนต๋ายโหงต๋ายพายนี่ เขาว่าบ่หื้อตานในวัด อันนี้ก็เขาว่าแหมแล้ว เขาว่า เขาว่า ก็แล้วแต่โยมน่ะ อันนี้อาตมาว่าเอาโยมสบายใจ๋ ถ้าโยมจะปอใจ๋ตานนอกวัด ตุ๊เจ้าเปิ้นเมตต๋าก็บ่มีปัญหาหยัง เฮาก็ต้องกึ๊ดเถิงบรรยากาศไปเดะ มันหน้าฝน ถ้าฝนตกมาก็ เออ อินดูเนาะ ตุ๊เจ้าก็อินดูเปิ้น ต้องไปเซาะเก้าอี้ ต้องไปเซาะสาด มันลำบาก จ้องก็ดี ก๋างไว้ก็ดี ไหว้ เออ เว้ย เป๋นเปี๊ยะบ่าลอกซอกแซก ถ้าตุ๊เจ้ามีต๋นเดียวก็อิด ศรัทธามีตึงบ้าน ตานในวัดหั้นแล้ว บ่เป๋นหยังอะ นะ ก็เพราะว่าเฮาแป๋งศาลา แป๋งวิหาร แป๋งตี้ตาน เสี้ยงบ่ฮู้กี่แสนกี่ล้าน ศาลาหลังใหญ่บ่ใหญ่นี่ ปูสาดปูพรม หื้อเฮาไปนั่งไหว้นั่งสา หื้อเฮาไปตาน ตานในวัดหั้นเนาะ เออ อันนั้นก็แล้วแต่โยมอะ ถ้าเปิ้นว่าเข้าวัดบ่ได้ก็เข้าบ่ได้ก็แล้วแต่ อันนี้บังคับกั๋นบ่ได้ แต่อาตมาแนะนำว่า ก็หื้อไปตานในวัดหั้นเนาะ เป๋นจาใดเอาไปตานนอกวัดเปิ้นบ่ได้ฮับ เอาไปในวัดบ่ได้ฮับกา ได้ฮับกา ก็ไปฮับบุญก็ฮับได้หมดอะกา แล้วเป๋นใดเถิงเข้าวัดบ่ได้ ญาติโยมลองมาผ่อคนต๋ายตังในเวียงตังกรุงเทพฯ รถจนก็ดี แขวนคอก็ดี กิ๋นยาต๋ายก็ดี โดนเปิ้นฆ่าเปิ้นหยัง ฟ้าผ่าตกไม้ต๋าย เขาก็เอาศพไว้ในวัดหั้นดู เอาศพไว้ในวัดหั้นลอ รถจนต๋ายก็เอาศพไว้ในวัด อี้เปิ้นก็นั่งอยู่ปากประตู๋วัดว่าก่า เวลาเปิ้นตานหื้อไปได้ฮับว่าอั้น ทำบุญ 7 วัน 5 วัน ตลอดบำเพ็ญกุศลศพ ไปได้ฮับว่า อันเนี้ย ก็เอาไว้ในวัดหั้นแล้ว เวลาต๋ายไปก็ยังไปตานในวัด ไปตานในหยังตังนอก เข้าวัดบ่ได้อี้ โอ้ ก็ลมยังปั๊ดไปกู้ตี้ โยมลองกึ๊ดเถิงลมมันก่า ลมมันก็ปั๊ดเข้าไปแผวในวัดปู๊นดู ลมก็ปั๊ดไปแผวในวิหาร ปั๊ดไปแผวในโบสถ์ปู๊นดู มันก็ เนี่ย ญาติโยมตังหลายเน่อ เอาสะดวกโยมว่า นะ บางทีเฮากึ๊ดเถิง โอ้ เฮาอุตส่าห์ดาครัว ของกิ๋นของตานนี่เฮาต้องเอาไว้สูงนะ คนเฮาจะตานเฮายังสุมาครัวตาน อันนี้เอาไปตำกับขี้ดินแหน่ อินดูของตานตั๋วเก่ากา ลุกมาดาครัวดาหยัง เออ เถิงเวลาจะตาน เออ ไว้ตานด้วยบ่เคารพ เอาไปตำกับขี้ดิน เฮาเอาไปตำตี้ดีๆ ก่า เฮานั่งไหว้นั่งสาได้หันพระหันเจ้า อันนี้นั่งไล่แมงงนก็ดี ไล่หมาก็มาอยู่ใก้ เออ บ่สงบ นั่งก็บ่เรียบร้อย บางคนไปตานเถิงเข้านั่งยองๆ ไปเรียบร้อยตี้ไหน ตุ๊เจ้าไปปั๋นปอนก็นั่งยองๆ มันบ่เรียบร้อยอะ อาก๋านมันบ่ครบ ต้องนั่งหื้อเรียบร้อยดีๆ งามๆ ได้กราบได้เกณฑ์ โอ้ ได้หนิม ได้หนิม ได้ต้อมใจ๋ อันนี้หลับต๋าบ่ได้ หมากาบแน่ แต่เฮาไปตานในศาลานี่ เฮาหลับต๋านึกเถิงหน้าคนต๋าย โอ้ มันได้เดือดร้อนหยังลอ อันนี้ไปไล่แมงงนเขาตี้ไล่ ไปตานนอกวัดเซาะสาดแถม ฮ้อนก็ได้เซาะจ้อง ฝนตกก็ได้เซาะจ้อง แมงงนก็ดีไล่ หมาก็ดีไล่ ตุ๊เจ้าก็ล่นเข้าล่นออก เตียวเข้าเตียวออก ก็เดี๋ยวอันนั้นหื้อไปตานในวัด เดี๋ยวหื้อไปตานนอกวัดเนี่ย เนาะ เอา จบเนาะ บ่าเดี่ยวนี้ 4 โมง 50 แล้ว เปิดสายแถมรอบนึ่ง คงจะเล่าพระพุทธเจ้าชนะมารนี่ก็ไปเล่าต่อปู้นน่ะ 104.5 ปู้นเน่อ ฟังกั๋นไปเถิง 6 โมงเนาะ 104.5 ฮับสายแถมช่วงนึ่งเป๋นช่วงสุดท้าย ญาติโยมฟังตอบปัญหา หรือว่าโยมจะมีความคิดความหันเพิ่มเติม ฟังแล้วเป๋นจะใดก็โทรศัพท์เข้ามา ช่วงสุดท้ายตี้เบอร์ 0998366322 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็โทรเข้ามา บางทีโยมเปิ้นก็ฟังใหม่เนาะ อินดูเปิ้นก็ตอบไปนะนะ อินดูโยมเขาเนาะ เปิ้นบ่ฮู้ บ่ฮู้ก็ถาม เปิ้นว่า ถามมาเต๊อะญาติโยมนะ เหมือนอาตมาเขาขับรถแดงนะค่ะ ส่งประตู๋เจียงใหม่ไปลงกาดหลวง เกิดกาดหลวงมาลงประตู๋เจียงใหม่ ก็มาส่งแถมรอบก็ได้อยู่นะ เจริญปอน สาธุ เซ็งใบ้เซ็งบอดตั้งแต่ปะกั๋น วัดยางกวง โทรมาได้ปกติ อันนี้ใผหาตี้ไหน แม่บุญยง กันทวงศ์ หนองจอม อ๋อ เจ้า หนองจอม ปะกั๋นแล้วเนาะ ปะกั๋นแล้ว ปะกั๋นแล้ว วัดยางกวง ตั้งวันนั้นโทรไม่ได้เต๊อะ แม่งโทรใค่อู้เต๊อะ สักคำ มือบ่ถูก ปะ อันนี้จื้อบุญยงกะ เจ้า แม่บุญยง กันทวงศ์ เจ้า อ๋อ ตี้ไป ปะแล้ว ตี้ไปนะ ปะกั๋นวันนั้นน่ะ นึกออก นึกออก ตี้วันสลาก วันสลากหมดยางกวง นึกออกละ เจ้า ฟังตึงวัน ใค่โทรสักเตื้อบ่ได้ มัน โอ้ โทรติด โทรมากะ เป๋นหยัง โทรมาเต๊อะ โทร โทรมา ได้โทรแล้วก็ดีใจ๋แล้วเจ้า หมั่นฟังกั๋นไปเน่อ วันพูกมาแถม เจ้า ฟังก็ฟังตึงวัน ตึงเจ๊า ตึงแลง พูกมาปะกั๋น ตึงกู้ต๋นกู้องค์ วันค่ำ โมทนา เจ้า สาธุเจ้า สาธุ 0998366322 เจริญปอน ไหว้สาเจ้า จากตี้ไหน อันพุทโธนะเจ้า อ้าว ว่าจะใด เมื่อกี้ต้านเจ้า ฟังตุ๊ลุงว่า จะอ้างกาอันนี้แต่ก่อนป้อต๋ายคงเนาะ เขาว่าอันไปตานในวันบ่ดี เปิ้นมากิ๋นบ่ได้ เปิ้นเป๋นเลือดเป๋นหยังอี้ เปิ้นเข้าวัดบ่ได้ ได้ไปตานนอกวัดอี้หว่า คือเถิงอันใด ตานในวัดก็ได้ก่ะเนาะ ก็ได้นะ เจ้า เนาะ เจ้า ก็ตอบไปแล้วน่ะ นะกะ คือหาอี่แม่แต่ก่อนนี่บ่ได้ ตานไปเต๊อะ ก็ได้ไปตานนอกวัด ตานไปเต๊อะ ตานหาป้อบ่ได้ ไปตานนอกวัด เอ๊ะ อี่แม่ว่าอันเขาตานในวัดนี่มัน เข้ามาบ่ได้ มันเปิ้น เข้าได้หมดละกะ ไปตานเต๊อะ เจ้า เน่อ ตานเต๊อะ เจ้า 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 เดี๋ยวนี้ตานในวัดก็นะ บ่ได้อู้เถิงแต่ก่อนนะ เจ้า แม่คือหาบ่ได้ ได้ยินเขามาถามปัญหาอาจ๋ารย์นะ เขาว่าบ่ได้ เจ้า เน่อ นะกะ โมทนา เจ้า ฟังอยู่นะเจ้า สาธุ เจริญปอน เจริญปอน เอาสายต่อไป ตานไปก็แนะนำไปแล้วเนาะ บอกไปแล้ว แนะนำไปแล้วนะ ก็เอาเป๋นแนว แต่ถ้าจะยึดมั่นเอาอย่างเก่า จะตานนอกวัดเนี่ย เถิงจะตานอย่างเอี้ย ก็ต๋ามใจ๋ เป๋นเพียงแต่ว่าแนะนำบ่ได้ แนะนำแล้วบ่ทำก็บ่จ้างบังคับ ของบ่มักบ่จ้างขับจ๋ำ ของบ่ลำบ่จ้างกำป้อน นกบ่บินบ่จ้างกำปีกอ้า เนาะ งัวควายบ่กิ๋นหญ้าบ่จ้างข่มเขามันลง แล้วแต่ใผแต่มันนะ เจริญปอน ไหว้สาเจ้า จากตางใด จากแม่ริมเจ้า แม่ริม เจ้า แล้วอยากจะถามอ่ะ ตี้เจ้าอันใส่บาตรตึงวันตึงวันเนี่ย แล้วเจ้าหยาดน้ำทีหลังเนี่ย มันจะดีกว่าเจ้า ดี บ่เป๋นหยัง หยาดเมื่อลูนก็ได้เน่อ ป้นไปวันมาหยาดเมื่อลูนก็ยังได้ หยาดบ่ใจ้อันพระเณรเป๋นคน หยาด เฮาน่ะกะ เจ้า ตั๋วเฮาน่ะกะหยาดอะ ตั๋วเฮาน่ะหยาด เออ ตั๋วเฮาน่ะ เฮาเป๋นคนตาน เฮาก็หยาดกะ ตั๋วเฮาหยาดเนาะ แม่ถามหยังแถม อายุเต้าใดนี่ อุ้ย เจ้า เจ้าหยาดตึงวัน เออ อายุเต้าใด อุ้ย เจ้าอัน ใส่บาตร เมาฟังวิทยุ ไอ้แม่ไปเมาฟังวิทยุ ฟังตางโทรศัพท์นี่ ไอ้แม่อายุเต้าใด อายุ 86 โอ้ 86 แล้ว ไอ้แม่หยาดคนเดียวน่ะเน่อ แม่เน่อ เจ้า แม่หยาดน่ะดีแล้ว เป๋นหยัง อันนั้นก็ ก็ว่าโห เหมือนเวลาต้านเปิ้นบ่ได้ยะถาแล้ว มันจะไปถิงเด็กนี่ว่า ก็พ่องก็ไปหยาดอีตังปู้นเหรอ บ่ตันยะถาก็ไปหยาดอีตัง ตานะกัมมังปู้นกะ เจ้า บ่ตัน เดี๋ยวตันเกียมน้ำหยาดก็หยาดเมื่อลูน ใส่บาตรไปแล้ว หยาดได้ตึงวันน่ะ น้ำนี่ เจ้าก็หยาดเทว่า อันเทพบุตรเทวดาเจ้ากรรม เออ อันนั้นกะ อันนั้นกะ ห้ำไป บรรดาที่ตังหลายเนี่ยเนาะ เจ้า นั่นกะ ที่ญาติที่ นึกเอา เออ เจ้า ดีละ นึกเอา อธิษฐานใจ๋เอาเน่อ เจ้า โมทนา เจ้าไปวัด เจ้าไปวัดมันได้ เป๋นหยัง หยาดตี้บ้านก็ได้ หยาดบนเติ๋นก็ได้ แล้วก็หื้อละอ่อนเขาเอามาหยาดลงดิน อนุโมทนา อ้าว เรื่องหยาดน้ำ หยาดได้ตึงวัน คะแนนหมั่นหยาดอะ สวดมนต์แล้วก็หยาด สวดมนต์แล้วก็หยาดหั้น เอ้า เจริญปอน ไหว้สาเจ้า จากตังใด จากห้วยม่วง ห้วยม่วงบ้านธิกะ เจ้า อ๋อ ห้วยม่วง ว่าจะใดห้วยม่วงบ้านธิ อันนั้นเนาะ อันญาติพี่น้องของแม่นี่มันต๋ายโหงแล้ว แต่ว่าเมื่อวานแม่ก็ไปตานในวัดก็ถูกต้องเนาะ ก็ไปเป๋นหยังก่อ ต๋อนนั้นน่ะก้า เขามาบอกว่า นึ่งวันนึ่ง วันนึ่งก็ไปตานนอกวัดสองเตื้อสามเตื้อ เดี๋ยวนี้เมินแล้ว บ่ตานนอกวัด เขาตานด้านในวัดแล้วเขามาเดิดหื้อกะ โอ้ บ่ได้ฮับนะ ว่าก่ะ ว่าเขาว่าแล้ว เดี๋ยวว่าเขามาเดิดหื้อ เออ เฮาฟังเขาแล้ว แล้วก็บ่ตานก็ว่ายะถา เฮาก็อันหยาดน้ำเนาะ ก็หยาดอะค่ะ ยะถาหื้อผีสะปีหื้อคน เออ เออ นั่นก่ะ อัน อัน ท่านว่าท่านอู้แล้วก็ แม่ก็ไปตานในวัดนั่นน่ะก่ะ โอ้ ดีแล้ว มันเรียบร้อยดี ตานในวัด เออ แล้วก็ฟัง ฟังท่านนั่นเนาะ ฟัง เออ เออ บ่ได้ก็ฟัง ก็ตั้งฟังวันน่ะ เออ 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 ทุกองค์ เข้าใจ๋ดีนะ ท่านว่าอย่างนะ โมทนา โมทนาเน่อ เอ้า ท่านอู้ ท่านว่าหยัง แม่ฟังเข้าใจ๋ดี เออ ดีแล้ว ดีแล้ว เจ้าก็โทรตันสักกำ เป๋นหยังอ๋อ ฟังมาเต๊อะ เออ เออ โทรมา ไป อยู่ดีมีสุข เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เจตการาม เจ้า มาจะได้แม่จันติ๊บ วัดเกตการาม เจ้า เจ้า เดี๋ยวไปต่อกั๋น 104 ปู้นเน่อ เจ้า เออ เพราะว่า ถ้า ก็ไป ถ้าไหล ปฏิบัติธรรมตี้อันวัดเอ็นเตอินน่ะ โมทนา หื้อหลวงปู่ ดีแล้ว นั่งจ้าดมานะ หื้อหลวงปู่ ปฏิบัติธรรมเป๋นอาจาริยบูชาเนาะ เจ้า โมทนาเน่อแม่เน่อ ก็ไปบ่ได้ก็ โอ้ ทำตี้นี่ดีกว่า ดีแล้ว ดีแล้ว เจ้า อนุโมทนา เจ้า อ้าว ศรัทธาญาติโยม หมดเวลา เวลาหมดเหียแล้ว เจ้า ลาศรัทธาไปก่อนช่วงนี้ แค่เดี๋ยวจะฟังพุทธเจ้าชนะมารก็ต๋ามไป 104 ลาศรัทธาไปก่อนเน่อ โจคดีมีชัย อายุ วัณโณ สุขัง พลัง รือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ลุกกั๋นมาแล้วกา ตื่นกั๋นมาแล้วกา ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกมาก็ทำภาระธุระส่วนตั๋ว ล้างหน้าแปรงฟัน อาบน้ำชำระร่างก๋าย ไหว้พระสวดมนต์ ตั้งไหข้าว ทำภารกิจหน้าตี้ของแต่ละคนแต่ละท่าน จะอยู่ตี้ไหนก็ฟังได้ จะนั่งฟังนอนฟังก็แล้วแต่ เอาความสะดวกสบายของท่านตังหลายว่า มาปะกั๋นวันนี้เป๋นวันอาทิตย์ตี้ 22 เดือนกันยายน พุทธศักราช 2562 วันนี้เป๋นวันเดือน 12 แฮม 9 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ แต่ว่าเป๋นวันศีล เป๋นวันพระ คนเฒ่าบางคนก็นอนวัด เปิดวิทยุฟังไปตวย แจ้งดีขวายงามก็ก้อยลาพระปิ๊กบ้าน คนเฒ่าบางคนก็ป่วยบ่สบาย อาศัยวิทยุเนี่ยเป๋นกู้ฟังอยู่ตี้บ้าน มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา ตอนนี้ไปจะได้นำเสนอพระพุทธเจ้าชนะมาร ก็จะได้นำเสนอตั้งแต่เจ๊านี้ไป ช่วงเวลาตี 5 เนี่ย จะได้นำเสนอศรัทธาญาติโยมเป๋นประจ๋ำไป เจ๊าละเกิ่งชั่วโมง เกิ่งชั่วโมงเนาะ วันพูกวันจั๋นทร์ก็มีเวลา วันก๋านก็มีเวลา สลับสับเปลี่ยนกับครูบาอาจ๋ารย์ไป พระพุทธเจ้าชนะมารนี่ญาติโยมปรากฏในบทตี้เฮาเจริญพุทธคุณ บทพุทธชยมงคลคาถา พาหุงสหัสสมะภินิมมิตะสาวุธันตัง ครีเมขลังอุทิตโครสะเสนะมาลัง ทานาธิธัมมะวิธินาจิตวามุนินโท ตันเตชะสาภวะตุเตชยมังคลานิ พระพุทธเจ้าชนะมาร นะ ท่านผู้ฟังตังหลาย ก๋านอุบัติเกิดขึ้นของพระพุทธเจ้าแต่ละพระองค์ เหมือนกับตะวันตี้ทอแสง กำว่าตะวันทอแสงก็คือ แสงตะวันจะขึ้นขอบฟ้า แสงเงินแสงทอง หื้อความสว่างแก่สรรพสัตว์ตังหลาย บ่เลือกตี้ฮัก บ่เลือกตี้ฮัก บ่พักตี้จัง เนาะ บ่เลือกตี้ฮัก บ่มักตี้จัง บ่เลือกตี้พัก บ่ฮักตี้จัง อีกอะ บ่เลือกตี้ฮัก บ่มักตี้จัง พระพุทธเจ้าพระองค์เสด็จอุบัติเกิดขึ้นมา เปื้อประโยชน์สุข ของมนุษย์และสรรพสัตว์ตังหลาย นะ ศรัทธาญาติโยม ต๋ามตี้ยกบาลีขึ้นมาตะกี้ว่า บทนี้ปรากฏในพุทธชยมงคลคาถา บทตี้ 1 พาหุง ตี้เฮาสวดพาหุงเก้าข้อ พาหุงเก้าข้อ ตี้จริงเปิ้นมีแปดอันน่ะนะ บทสุดท้ายนี่เป๋นบทสรุป นะ จอมมุนี มุนีคือพระพุทธเจ้าได้ชัยชนะพญามาร พญามารนี่เนรมิตแขน มีอาวุธครบมือ แขนนี่มีปัน ขี่คชสาร คือขี่จ๊าง ขี่เมขละ พร้อมด้วยเสนามาร ยกขบวนมา โห่ร้องกึกก้อง แต่ว่าโดยอำนาจตานะปารมี โดยเดชพุทธชยมงคลเนี่ย ขอสัพพมงคลตังหลาย จงมีแก่ท่าน หมายถึงศรัทธาญาติโยมเฮาเจ้าข้า ก๋านอุบัติเกิดขึ้นมาของพุทธเจ้า ทำหื้อหมู่สรรพสัตว์ตังหลายหลุดป๊นจากบ่วงแห่งมาร ป๊นจากความมืดคืออวิชชา ปบแสงสว่างคือได้ปะพระสัทธรรม พระองค์ได้ทรงฮับชัยชนะเหนือพญามารด้วยบุญปารมีตี้พระองค์ได้สร้าง นั้นได้แก่ตานะปารมีเป๋นต้น จึงได้ฮับก๋านเฉลิมพระนามว่าพระชินเจ้า พระชินสีห์ หรือว่าพระอนันตชิน โดยหมายถึงชัยชนะตลอดกาล ชัยชนะของพุทธเจ้า ชัยชนะตี้สำคัญ เปิ้นพรรณนาไว้อยู่แปดครั้ง แล้วก็จะได้เอามานำเสนอหื้อศรัทธาญาติโยมได้ยินได้ฟังกั๋นเป๋นบท เป๋นบท เป๋นบทไป โดยบทตี้ 1 พระพุทธเจ้าชนะต่อพญามาร บทตี้ 2 ชนะต่ออาฬวกยักษ์ แล้วบทตี้ 3 ชนะต่อจ๊างนาฬาคีรี บทตี้ 4 องคุลิมาล บทตี้ 5 นางจิญจมานวิกา บทตี้ 6 สัจจนิครน บทตี้ 7 นันโทปนันทนาคราช บทตี้ 8 สุดท้ายพระกพรหม นะ บทตี้ 8 เปื้อเป๋นก๋านนึกเถิงชัยชนะของพุทธเจ้า แล้วก็เอาพระพุทธองค์มาเป๋นอารมณ์พุทธานุสติ เฮาต้านตังหลายศรัทธาเจ้าข้าจะได้ฮับอานิสงส์ติดตั๋วเฮาไป กำว่ามาร มาร มาร มารนี่หมายเถิงว่าผู้ขวางความดี ขวางความเจริญ ขวางก๋านสร้างปารมี เป๋นผู้ตี้ขวางปารมีของผู้ตี้จะกึ๊ดสร้างปารมี มารนอกจากจะขัดขวางแล้ว ก็ยังจักนำไปทำบาปทำอกุศล หื้อสร้างกรรมบ่ดีพอกพูนอาสวะกิเลสหื้อหนาแน่นไป แล้วก็จะต้องใจ๊กรรมอย่างตุ๊กข์ทรมาน มีวิบากอันเป๋นกรรมวนเวียนอยู่ในสังสารวัฏ วนเวียนอยู่ในวัฏจักรกิเลสกรรมวิบาก ยากตี้จะหลุดป๊นจากภพตึงสาม พญามารเนี่ย ตี้เป๋นผู้ทำหื้อสรรพสัตว์ตังหลายต้องหลงวนเวียนอยู่ในวัฏสงสาร เรื่องเป๋นจาใด เรื่องมีอยู่ว่า พญามารเนี่ย ได้ต๋ามรังควานพุทธเจ้า ได้ตวยรังควานพุทธเจ้าเฮามาตลอด ตั้งแต่ตี้พระองค์ทรงผนวชออกบวช ก็เอาทรัพย์สมบัติของเจ้าจักรพรรดิมาล่อ แต่บ่สำเร็จ ก็เลยปิดบัง หัน จ๋ำ กึ๊ด ฮู้ บ่หื้อพุทธเจ้าได้ปบหนตางก๋านตรัสรู้ จ๋นต้องเสียเวลาในก๋านบำเพ็ญเพียรทุกรกิริยายาวนานเถิง 6 ปี๋ แต่ในตี้สุดปารมีพุทธเจ้าก็แก่รอบ พระองค์ก็สามารถเอาชนะมารได้ ในวันตี้พุทธเจ้าตรัสรู้ พระองค์ประทับอยู่ตี้ใต้ต้นโพธิ์ พระองค์ตรัสรู้โดยตี้หันพระพักตร์ไปด้านทิศตะวันออก เปิ้นก็เลยแป๋งวิหาร เอาหน้าไปตะวันออก เวลาเฮาไปตี้ไหนก็ โอ้ ตะวันออกตางใดก็ผ่อหน้าวิหารปู้นเลย พระองค์ทรงมีพระทัยตั้งมั่น ประทับนั่งคูบัลลังก์ ตั้งสัตยาธิษฐานว่า แม้เลือดเนื้อจะเหือดแห้งไป จะเหลือแต่หนังแต่เอ็นแต่กระดูกก็ต๋ามที หากเฮาบ่บรรลุสัมมาสัมโพธิญาณ จะบ่ลุกจากบัลลังก์นี้ เนี่ย คือจะบ่ลุกจากบัลลังก์เนี่ย บ่ลุกจากตี้นั่งเนี่ย ตั้งสัตยาธิษฐาน ทีนี้พญามารก็ฮู้เถิงความกึ๊ดของพุทธเจ้า ก็อดทนบ่ได้ กึ๊ดจะทำลายความตั้งใจ๋ของพุทธเจ้า ก็บ่อั้นแล้ว พระองค์ก็จะป๊นจากอำนาจของเฮา พญามารก็บอกเถิง บ่าเดี่ยวเนี่ย ไปแจ้งก๋องก๋ำลัง รวบรวมเสนามารไพร่พลตังหลาย ยกทัพมา เปื้อจะมาผจญกับพุทธเจ้า โดยมีพลพรรคเสนามารตังหลายเป๋นทัพหน้า ยาวเถิง 12 โยชน์ ทัพขวาซ้ายด้านละ 12 โยชน์ ก๋านจัดทัพของมารนี่ เอามาผจญพุทธเจ้าองค์เดียว ส่วนทัพหลังก็ไปจดขอบจักรวาล สูงไปเถิง 9 โยชน์ พญามารยกกั๋นมาโห่ฮ้อง เสียงโห่ฮ้องก็เหมือนแผ่นดินคำราม นะ เตวบุตรมารก็ขี่จ๊างคีรีเมขละ สูงเถิง 150 โยชน์ เนรมิตตั๋วเก่าแขนเป๋นปัน มีอาวุธต่างๆ ครบมือ หมู่มารตังหลายตี้เหลืออยู่ก็มีรูปร่างน่ากลัวแตกต่างกั๋นไป มีฤทธิ์มีเดช มุ่งตรงมาเปื้อจะจู่โจมพระพุทธเจ้า พญามารก็ยกขบวนมาเนาะ ขณะเดียวกั๋นนั้น เตวดาในหมื่นจักรวาลก๋ำลังปากั๋นสดุดีพุทธเจ้า โดยมีต๊าวสักกะเทวราชยืนเป่าสังข์วิชยุต ซึ่งมีขนาดประมาณ 120 ศอก พญากาละนาคราชก็ยืนพรรณนาคุณโพธิสัตว์เจ้า พุทธเจ้าเฮานี่ มีต๊าวมหาพรหมยืนกั้นเศวตฉัตร เมื่อเหล่าหมู่มารเข้ามาใก้ต้นโพธิ์ บรรดาทวยเทพตังหลายก็เกิดความกั๋วเหมือนกั๋น โอ้โต้ ต๊าวสักกะเทวราชก็ดี พญาพรหม ต๊าวมหาพรหม